బాగా బుద్ధి చెప్పాక సిగ్గు లేక ఇంకా ఎందుకు నిలబడ్డాడో కనుక్కో. తనకి తన డబ్బుకి ఈ ఇంటి ఆవరణలోని పిడికలు మట్టుకున్న విలువ కూడా లేదని తెలుసుకోమను. మానవ అభిమానం ఉన్న మనిషి అయితే మళ్ళీ ఇక్కడికి రావద్దని చెప్పు. లలిత, అహంకారాన్ని రెచ్చగొట్టిన ఆడదాన్ని మగవాడు సాధించి తీరుతాడు. నేను ఇక్కడికి రాను. నువ్వు మాత్రం నా కాళ్ళ దగ్గర పడి తీరుతావు. గుర్తుంచుకో. ఆగు. ఇదిగో నీ పాపం, నీతోనే పట్టుకో. నీ సలహా వల్ల నాకు చచ్చేంత అవమానం జరిగింది. నీ భార్యలాగే ప్రతి ఆడది డబ్బుకు దాసం అనుకుంటుందని నీ తెలివి తక్కువతనం వల్ల నేను తలంచుకోవాల్సి వచ్చింది. డబ్బుకు లొంగలేదా? అయితే డబ్బుకే కాదు, అది దేనికి లొంగదనిపిస్తుంది. డబ్బు పడేస్తే మన వెంటబడే ఆడవాళ్ళు ఉండగా నువ్వు ఆ ఒక్కదాని కోసం కలవరబట్టం తెలివి తక్కువతనం. నా మాట విని దాన్ని మర్చిపో. వదలండి, వదలండి. చేతికి చిక్కిన దాన్ని వదిలేంతటి మూర్ఖుని కాను. ఏ అండ చూసుకుని మా రాజా ఎదిరించావే. ఇప్పుడు నీకు వదలండి. ఏమండి, నా తండ్రి లాంటి వారండి. నా బ్రతుకు నాశనం చేయకండి. తండ్రి అన్న అనే అర్థం లేని పదాలతో లొంగ తీసుకోవాలనుకుంటావా? వదలండి, దయచేసి వదలండి. మీకు పుణ్యం ఉంటుందో వదలండి, వదలండి. నన్ను వదలండి, నన్ను వదలండి. నిన్ను మా రాజా నలిపేసి నేల రాసేయాలి. రాజా కోరిన దాన్ని తనివి తీరా అనుభవించు. అహంభావంతో ఉన్న ఆడదాన్ని పంతానికైనా ఓడిస్తాడు మగవాడు. ఇప్పుడు నువ్వు వచ్చి ఎక్కడ పడ్డావో తెలుసా? నా కాళ్ళ దగ్గర. ఇప్పటికైనా మర్యాదగా ఒప్పుకో. ఎదురు తిరిగావో బలవంతానైనా నిన్ను నా దాన్ని చేసుకుంటాను. అనుకున్న దాన్ని అందుకోవడం, కోరుకున్న దాన్ని సొంతం చేసుకోవడం ఈ రాజాకు అలవాటు. బలవంతాన నన్ను బంధించి తెచ్చి నువ్వు సాధించానని అంటం వింటే నాకు జాలేస్తుంది. నా మనసుని, నా శరీరాన్ని నీకు అర్పించడానికే నిన్ను నేను ప్రేమించాను. శాశ్వతంగా నీదాన్ని అవ్వాలనుకున్నాను. అటువంటిది క్షణిక సుఖం కోసం నన్ను పట్టి తెప్పించి సాధించానని గర్వపడుతుంటే జాలేస్తుంది. రాజా, ఈ రోజు నేను నష్టపోయేది ఏమీ లేదు. ఎందుకంటే నిన్ను ప్రేమించిన రోజునే నేను మోసపోయి నా మనసును పోగొట్టుకున్నాను. నన్ను బలవంతంగా అనుభవించడం వల్ల నువ్వు పొందే ఆనందం కంటే పోగొట్టుకున్న నా ప్రేమ, మమత, అనురాగం ఎక్కువ విలువైనవి. ఆడది తన జీవితంలో ప్రేమించేది ఇద్దరిని. తన మనసుని, తనువుని, జీవితాన్ని పంచుకునే మగవాణ్ణి, తన రక్తం పంచుకు పుట్టే కన్నబిడ్డని. కన్నబిడ్డగా తల్లిని పోగొట్టుకుని ఒక ప్రేమను ఏనాడో పోగొట్టుకున్నావు. మగవాడిగా నన్ను మోసం చేసి మరొక ప్రేమను ఈనాడు దూరం చేసుకుంటున్నావు. అమ్మ ప్రేమకి, నమ్మిన ఆడదాని ప్రేమకి నోచుకోలేని నువ్వు దురదృష్టవంతులకే దురదృష్టవంతుడిది. రాజా, నీకు ప్రేమ తెలీదు, మనసు తెలీదు, మమత తెలీదు. అవి తెలిసిన మనిషి అనుకుని నీకు దగ్గర కావటం నా నేరం. తల్లి తండ్రి లేక అడవిలో తిరిగే దెబ్బలని ఆప్యాయంగా దగ్గరకు తీసుకుంటే అది దెబ్బతీస్తుంది. మృగం లాంటి నువ్వు చేసే పని కూడా అది. అయినా దెబ్బతీయటం మృగం తప్పు కాదు, దానిని ప్రేమించిన వాళ్ళదే తప్పు. తప్పు నాదే కనుక శిక్ష అనుభవించి తీరాలి. అందుకే శిక్షకు సిద్ధమయ్యాను. దిక్కులేని ఆడదాననేగా నాకు అన్యాయం చేయడానికి సిద్ధపడుతున్నా. కానీ నీ తల్లి కూడా నాలాగే ఒక ఆడదని మర్చిపో. నీ తల్లికే ఇలాంటి దురాగతం జరుగుంటే నీకు అసలు జన్మే ఉండేది కాదు. రా, నీ ఇష్టం వచ్చినట్టు అనుభవించు. రా. లలిత, వెళ్ళు, వెళ్ళిపో, ముందుకెళ్ళి వెళ్ళిపో. అదేమిటమ్మా లలిత, కళ్యాణం దగ్గర పడుతుంటే సంతోషించాల్సింది పోయి అలా కన్నీరు పెడుతున్నావే? వేణుగోపాల స్వామి,
నా నుదుట కళ్యాణ తిలకం ఉండే రాత రాయలేదనుకుంటా. అపచారం అపచారం. రాజా పెళ్లి చేసుకున్నాను చెప్పాడా? లేదు, అతన్ని నేనే చేసుకోకూడదని నిర్ణయించుకున్నాను. నేనే కాదు, ఏ ఆడపిల్ల అతని భార్య ఈ దురదృష్టవంతురాలు కాకూడదు. అర్థమైందమ్మా. అందరిలాగే నువ్వు అతన్ని అపార్థం చేసుకున్నావు. బండరాయి లాంటి అతని మనసును చూసావే గాని అది అలా కావడానికి కారణం నువ్వు తెలుసుకోలేకపోయావు. పూజారి గారు, ఏమిటి మీరనేది? మరేం లేదమ్మా. అతని చిన్నతనం గురించి నువ్వు తెలుసుకుంటే అతనిలోని అసలు మనిషి నీకు తెలుస్తాడు. 15 ఏళ్ల క్రితం రాజా తల్లి యశోదమ్మ ఇదే గుళ్ళో పనిచేస్తుండేది. అప్పుడు అతని వయసు 10 ఏళ్లు. అలాంటి పరిస్థితుల్లో అతనిలోని చిన్నారి మనసు బండబారిపోయింది. దేవుడి మీద కోపం, లోకం మీద కసి ఆ పశువాని హృదయం మీద చెరగరాని ముద్ర వేశాయి. ప్రేమకు మమతకు నోచుకోలేని దురదృష్టవంతుడు. నీ సహచర్యంతోనైనా మామూలు మనిషి అవుతాడని ఎంతో ఆశించాను. పావురాయి పాపాయిరో, పాలకొల్లు బుజ్జాయిరో. పావురాయి పాపాయిరో, పాలకొల్లు బుజ్జాయిరో. దువ్వుతుంటే రిపుమంటూ ఎగురుతోందిరో, నవ్వుతుంటే జిబుమంటూ ఎలుగుతోందిరో. రేవున అది నవ్వితే నాకు భలే గుందిరో, భలే గుందిరో. పావురాయి పాపాయిరో, పాలకొల్ల బుజ్జాయిరో. పావురాయి పాపాయిరో, పాలకొల్ల బుజ్జాయిరో. నవ్వుతుంటే రిబుమంటూ ఎగురుతుందిరో, నవ్వుతుంటే జిబుమంటూ ఎలుగుతుందిరో. రిబున అది నవ్వితే నాకు భలే గుందిరో, భలే గుందిరో. పావురాయి పాపాయిరో, పాలకొల్లు బుజ్జాయిరో. అల్లుకుంటే ఓ వెల్లువైన అందాల గోదావరి పొంగుందిరో. చల్లుకుంటే ఓ వెన్నెలంటి పరువాల జాబిల్లి రంగుందిరో. కమ్ముకుంటే ఆ కౌగిలించే కడలేని కడలల్లే పొంగిందిరో. నమ్ముకుంటే ఆ గుండెలోనే నా వలపు గుడి గంట మోగిందిరో. అందంతో నా మదిలో అలజడులే రేసి, మనసైన మనుగడలో మీ గడలే తీసి. కులికే నా చిలక బల్బలే గుందిరో, బల్బలే గుందిరో. పావురాయి పాపాయిరో, పాలకొల్ల బుజ్జాయిరో. పావురాయి పాపాయిరో, పాలకొల్లు బుజ్జాయిరో. వానలాగా రావాడు వస్తే వయసనక మనసంతా తడిసిందిరో. ఎండలాగా నావాడు చూస్తే నా ఒళ్ళు హరివిల్లు విరిసిందిరో. నేల మీద ఓ మెరుపులాగా నడిచింద నా ఈడు ఉరిమిందిరో. నింగిలోని ఆ చుక్కలాగా పొడిచింద నా కోడి కూసిందిరో. తొలివలపు తొందరలా పందిరులే వేసి, చేయగలిపి చెరి సగమై చెలిమంతా చూసే. మనసో అది వయసో బల్బలే గుందిరో, బల్బలే గుందిరో. పావురాయి పాపాయిరా, పాలకొల్లు
పళ్ళు బుజ్జాయిరో